بسم الله الرحمن الرحيم. الحمد لله رب العالمين. سبحانك اللهم لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لنا صدرنا ويسر لنا أمرنا واحلل عقدة من لساني يفقهوا قولي. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. ގްރޭޑް 10ގެ ޓެލި ކިލާހަށް ހުރިހާ ދަރިވަރުންނަށް ވެސް މަރުޙަބާ. މިއަދުގެ ފިލާވަޅު މި ނަގާދެނީ ފޭދޫ ސްކޫލުގެ ޤުރުއާން މުދައްރިސް އަސްލަމް ސާ. މިއަދު ނަގާދިނުމަށް ހަމަޖެހިފައިވާ ފިލާވަޅަކީ ތިކުދިންގެ ފޮތުގެ ތަޖުވީދު ޔުނިޓު 3ގެ ތަޖުވީދުގެ ފުރަތަމަ ފިލާވަޅު، ލާމު ތަޢުރީފު އިދުޣާމު ކުރަންޖެހޭ ޙާލަތްތައް. ފިލާވަޅާގެން ކުރިއަށްދިއުމުގެ ކުރީގަ ފިލާވަޅުގެ މަޤްޞަދު ތިކުދިންނަށް ބަޔާންކޮށްލަދޭނަން. ފިލާވަޅުން ޙާޞިލުވާނެ މިންވަރުގެ ތެރޭގަ މިއިންނަނީ ލާމު ތަޢުރީފަކީ ކޮބާކަން އެނގުން. ދެން މިއިންނަނީ ލާމު ތަޢުރީފު އިދުޣާމު ކުރަންޖެހޭ ޙާލަތްތައް އެނގުން. ފިލާވަޅާގެން ކުރިއަށްދަމާ ހިނގާ. އަހަރެމެންގެ ފިލާވަޅަކީ ލާމު ތަޢުރީފު އިދުޣާމު ކުރަންޖެހޭ ޙާލަތްތައް. އޭގެ ކުރީގަ ބަލަމާ ހިނގާ ލާމު ތަޢުރީފަކީ ކޮބާތޯ؟ ލާމު ތަޢުރީފުގެ ތަޢާރަފަކަށް ބަލާއިރު، ލާމު ތަޢުރީފަކީ ކަލިމާގެ އަސްލު އަކުރުތަކުގެ ތެރެއިން ހިމެނިގެން ނުވާ، ނަމުގެ ކުރިއަށް އިތުރު ކުރެވޭ ސުކުންވެގެންވާ ލާމެއް. އެ ލާމަކީ ނަންނަން، ޢަރަބި ނަންނަން ޚާއްޞަ ކުރުމަށްޓަކާ ނަމުގެ ކުރިއަށް އިތުރު ކުރެވޭ އަލިފް ލާމް، އަލްގެ ލާމް. ތިކުދިންނަށް ފެންނަން އޭތި އަލް، މި ލާމު ސުކުން، އެއީ ލާމު ތަޢުރީފަކީ. މި ލާމަކީ އަބަދުވެސް ސުކުންވެފަ އޮންނަ އަކުރެއް. ކިހިނެއްވެފަ މި އޮންނަނީ؟ އަބަދުވެސް މި ލާމު އޮންނާނީ ސުކުންވެފަ. މިތަން ތިކުދިން ހުރިހާ ކުދިން ވެސް ހަނދާނުގަ ބަހައްޓަން ވާނެ. ދެން ލާމު ތަޢުރީފުގެ މިސާލުތައް. މިސާލުތަކެއް މިވަނީ ލާމު ތަޢުރީފު ލިޔެވިފަ އޮންނަ ގޮތާ، މި އަސްލު ލާމު ތަޢުރީފު އަލިފް ލާމް ނުލާ ކަލިމަ އޮންނަ ގޮތާ، އެއަށްފަހު އަލިފް ލާމް އިތުރު ކުރީމަ ކަލިމަ އޮންނަ ގޮތް މި ތިކުދިންނަށް ބަޔާންކޮށްލަދޭނަން. ޤުރުއާނުން، މި ކަލިމައަށް އަލިފް ލާމް އިތުރު ކުރީމަ އޮންނަ ގޮތް. القرآن، قمر، القمر، طين، الطين، شمس، الشمس. މީގަ މި ކަލިމަތަކުގަ، މި ފަރާތުގަ މިހިރަ ކަލިމަތަކުގަ، އަސްލު ކަލިމަތަކުގެ، ކަލިމަތަކަށް އަލިފް ލާމް އިތުރު ކުރީމާ އެބަހުރި ކުޑަކުޑަ ތަފާތުތަކެއް ފެންނަން. ހިނގާ ދޯ އެކަމާ ބެހޭގޮތުން ކުޑަކޮށް ވާހަކަ ދައްކާލަމާ. ބަލަމާ، قمر، شمس. ދެން އައިސް القمر، الشمس. މި ދެފަރާތުގެ މިހިރަ ކަލިމަތަކުގަ ހުރި ތަފާތެއް ތިކުދިންނަށް ފާހަގަކުރެވޭ ތަފާތުތަކެއް ތިކުދިން ފާހަގަކޮށްލަބަލަ. ހަމަ ގައިމުވެސް ތަފާތުތަކެއް އެބަހުރި ދޯ؟ އެ ތަފާތު ތިކުދިން ފާހަގަކޮށްލާނެ. ދެން ބަލަމާ ހިނގާ ތިކުދިން ތި ފާހަގަ ކުރި ކަންތަކާ ސާ ފާހަގަ ކުރި ކަންތަކާ މި އެއްގޮތްވޭތޯ ބަލަމާ ހިނގާ ދޯ؟ ފުރަތަމަ ބަލަމާ ހިނގާ قمر، މީގެ ފަހަތުގަ މިއޮތް ތަންވީން، شمس، قمر، މި ދެ ކަލިމާގެ ވެސް ނިމިފަ މި އޮންނަނީ ތަންވީނަކަށް. ދެން އައިސް މި ކަލިމަ ނިމޭއިރުގަ މި ކަލިމާގެ ފަހަތުގަ ތަންވީނެއް ނޯވޭ. އެހެންވީމަ މީގަ އަހަރެމެން ދަންނަން ޖެހޭ ކަމަކީ، މި އާދައިގެ ކަލިމަޔަކަށް އަލިފް ލާމް އިތުރު ކުރީމާ ތަންވީނެއް ނޯންނާނެކަން. އެހެންވެ ތަންވީނެއް ނުލިޔެވޭނެޔޭ އަލިފް ލާމް އިތުރު ކުރެވިފަ އޮންނަ ކަލިމައެއްގަ ތަންވީނެއް ނުލިޔެވޭނެ. އެއީ އެއްކަން. ދެން ބަލަމާ ހިނގާ މި ފަރާތުން القمر، الشمس އޮތްއިރުގަ މި ފަރާތުގަ ލާމްގެ މަތީގަ ސުކުނެއް ލިޔެވިފަ އެބައޮތް. ދެން އައިސް މީގަ ލާމުގެ މަތީގަ ސުކުނެއް ނެތް، އެކަމަކު ޖެހިގެން އޮތް އަކުރުގަ ތަޝްދީދެއް އެބައޮތް. މި ކިހިނެއްވާ ކަމެއްތޯ ބަލަމާ ހިނގާ ދޯ. ކުޑަކޮށް ތިކުދިންނަށް މި ވާގޮތް ކިޔާލަދޭނަން. އެ ކިޔާދިނުމުގެ ކުރީގަ ތިކުދިންނަށް ވާހަކައެއް ކިޔާލަދޭނަން. ހިނގާ ދޯ ވާހަކަ އަޑުއަހާލަން. ޒަމާން ތަންކޮޅެއް ކުރީ ޒަމާނެއްގަ އުޅުނު އާއިލާއެއް. މި އާއިލާއަށް މި ކިޔަނީ އައްޠަރީފް. ޠަރީފް ކިޔާ އާއިލާއެއް މި. މި އާއިލާއަށް މި ލިބުނީ އެއްމާބަނޑު ދެ ފިރިހެން ކުދިން. އެއްކުއްޖަކަށް މި ކިޔަނީ ޝަމްސް، އަނެއް ކުއްޖަކަށް ކިޔަނީ ޤަމަރު. ޝަމްސުން އެއީ އިރު، ޤަމަރުން އެއީ ހަނދު. މި ދެ ހަމަ ތިކުދިންނަށް ބުނެލަދިން. އެނގޭ ކުދިންނަށް އެނގޭނެ. ދެން ނޭނގޭ ކުދިންނަށް ސާ ބުނެލަދިނީ މާނަ. އެއްކުއްޖަކަށް މި ކިޔަނީ ޝަމްސު، އަނެއް ކުއްޖަކަށް މި ކިޔަނީ ޤަމަރު. މިކުދިން ކުޅޭ އުމުރަށް އެޅުމުން މިކުދިންގެ ބައްޕަ މިކުދިން ކުޅެން ދީފި އަލިފުބާގެ 28 އަކުރު. މި 28 އަކުރަކީ އަލިފުބާގަ ފިލިޖެހި، އަބަދުވެސް ފިލިޖެހިގެން އަންނަ އަކުރުތަކަކީ މި 28 އަކުރު. މިކުދިންގެ ބައްޕަ މިކުދިންނަށް، މި ދެ ކުދިންނަށް މި އަކުރުތައް ކުޅެން ދިނީމަ ކިހިނެއް މިވީ؟ ވަރަށް ކަންތައް ގޯސްވެއްޖެ. ކިހިނެއް ދެ ކުދިން ތަޅާ ފޮޅަން ފަށައިފި. އެ ކީއްވެ؟ ކޮންމެ ކުއްޖަކުވެސް މި ބޭނުންވަނީ އެ ކުއްޖަކު މި ހުރިހާ އަކުރުތަކެއް އެ ކުއްޖަކަށް ލިބެން. އަނެއް ކުއްޖަކަށް ދޭކަށް ބޭނުމެއް ނޫން. މި ދެ ކުދިން މި އަކުރުތަކާ ހިފާ ތަޅާ ފޮޅައިގެން އެންމެ ފަހުން ތަޅާ ހިސާބަށް ދިޔާމަ މި ކުދިންގެ ބައްޕަ މި ކުރި ކަމަކީ މި އަކުރުތައް ދެ ކުދިންނަށް ހަމަޔަށް ބަހާލީ. ޝަމްސުއަށް މި އަކުރުތައް ދީފަ ޤަމަރުއަށް މި އަކުރުތައް. ކޮންމެ ކުއްޖަކަށް ވެސް 14 އަކުރު. މިގޮތަށް ލިބުނީމަ މިކުދިން ވަރަށް ހިތްހަމަޖެހިއްޖެ. އެ ސަބަބަކީ ކޮންމެ ކުއްޖަކަށް ވެސް އެ ކުއްޖެއްގެ އަމިއްލަ އަކުރުތަކެއް މިހާރު އެބަހުރި. އެހެން ކުއްޖަކާ އަނެއް ކުއްޖާޔާ ހިއްސާ ކުރާކަށް ނުޖެހޭނެ މިހާރު. ހަމަ އެ ކުއްޖާ އަމިއްލައިން އެ ކުއްޖާ ކުޅެލަން ބޭނުން ވަރަކަށް ކުޅެން މި އަކުރުތައް އެ ކުއްޖަކަށް އަމިއްލަ އަކުރުތަކެއް ލިބުނީ. އެހެންވެ އެކުދިން ވަރަށް އުފަލުން. އެހެންވެ މިކުދިން މި ކުރި ކަމަކީ މި އަކުރުތަކަށް ނަން ދީ މި އަކުރުތަކަށް ގަވާއިދުތަކެއް ވެސް ހަދާލައިފި. އެހެން މިކުދިން މި ދިން ނަމާ ހެދި ގަވާއިދާ ބަލަމާ ހިނގާ. މިކުދިން ޝަމްސަށް ލިބުނު އަކުރުތަކަށް މިކީ ޝަމްސިއްޔާގެ އަކުރުތަކެއް، ޙުރޫފު ޝަމްސިއްޔާ، ޝަމްސިއްޔާގެ އަކުރުތައް. ޤަމަރުއަށް ލިބުނު އަކުރުތަކަށް ޤަމަރު މި ކިޔާލީ ޤަމަރިއްޔާގެ އަކުރުތަކެއް ނުވަތަ ޙުރޫފުލް ޤަމަރިއްޔާ. މި އަކުރުތައް މިހިރީ، މި ޝަމްސިއްޔާ އަކުރުތައް، މި ޤަމަރިއްޔާ އަކުރުތައް. ދެން މިއަށް ކަނޑައެޅި ގަވާއިދެއް ބަލަމާ ހިނގާ. މި ގަވާއިދުގަ ޝަމްސަށް ލިބުނު އަކުރުތައް ނުވަތަ ޝަމްސިއްޔާގެ އަކުރުތައް ކަނޑައެޅި ގަވާއިދަކީ މި އަކުރުތަކުގެ ކުރިއަށް އަލިފް ލާމް އައިސް ކަމަށް ވާނަމަ، މި އަކުރުތަކަށް މި ކިޔަނީ، މި އަކުރުތަކުގެ ކުރިއަށް އިތުރުކުރެވޭ ލާމަށް މި ކީ ލާމު ޝަމްސިއްޔާއޭ. ދެން ޤަމަރިއްޔާ އަކުރުތަކުގެ ކުރިއަށް އިތުރު ކުރެވޭ މި ލާމަށް މި ކުދިން މި ކީ، މި ޤަމަރު މި ކީ ލާމުލް ޤަމަރިއްޔާއޭ. މި ލާމް ޝަމްސިއްޔާ، ލާމުލް ޤަމަރިއްޔާ. މިހާރު މި އާއިލާގެ ވެސް ނަން ބަދަލު މިކޮށްލީ ލާމު ތަޢުރީފަށް. މިހާރު މި ދައްކަނީ ލާމުގެ ވާހަކަ. އެ ލާމަކީ މި އަކުރުތަކުގެ ކުރިއަށް އިތުރުކުރާ، ޢަރަބި ނަންނަމުގެ ކުރިއަށް އިތުރު ކުރެވޭ އަލިފް ލާމްގެ ވާހަކަ. އެހެން މި ލާމަށް މި ކިޔަނީ ލާމު ތަޢުރީފޭ. މި އަލިފްބާގެ އަކުރުތަކުގެ ކުރިއަށް އިތުރު ކުރެވޭ ލާމު. މިގޮތުން އަލިފްބާގަ އެބަހުރި މި ލާމު އިތުރު ކުރީމަ ގަވާއިދުތަކެއް ހެދޭ. އެ ގަވާއިދުތަކަށް ބަލާއިރުގަ މި ގަވާއިދުތަކަކީ ޝަމްސުގެ އަކުރުތައް ނުވަތަ ޝަމްސިއްޔާގެ އަކުރުތައް، އެ އަކުރުތަކުގެ ކުރިއަށް އިތުރު ކުރެވޭ ލާމު ފާޅު ނުކުރާ ގޮތަށް ޝަމްސު ކަނޑައެޅި. އެ ޝަމްސުގެ ގަވާއިދު. ޝަމްސު ކަނޑައެޅި ގަވާއިދަކީ އޭނައަށް ލިބިފައިވާ އަކުރުތަކުގެ ކުރިއަށް އިތުރު ކުރެވޭ ލާމު ފާޅުނުކޮށް، އެއާ ޖެހިގެން އޮންނަ އަކުރާ އެއްކޮށްލައިގެން ކިޔަން. އެއަށް މި ކިޔަނީ އިދުޣާމް. ދެން އައިސް ޤަމަރު ކަނޑައެޅި، އޭނައަށް ލިބިފައިވާ އަކުރުތަކުގެ ކުރިއަށް އިތުރު ކުރެވޭ ލާމުގެ ސުކުން ފާޅު ކޮށްގެން ކިޔާ ގޮތަށް. ތިކުދިންނަށް ފެންނާނެ މިއޮތީ ލާމުގެ ސުކުން ފެންނަން، މީގެ ލާމު ސުކުނެއް ނެތް ފެންނާކަށް. އޭގެ މާނައަކީ ލާމު ނުކިޔާ މި އަކުރާ އެއްކޮށްލައިގެން ކިޔަނީ. އެހެންވީމަ މީ ލާމް ޝަމްސިއްޔާ، ލާމު ޤަމަރިއްޔާ. މި ވާހަކަ. އެހެން މިހާރު ސާ އުއްމީދު ކުރަނީ ތިކުދިންނަށް މި ލާމް ޝަމްސިއްޔާޔާ ލާމުލް ޤަމަރިއްޔާ މިހާރު ކޮންމެސް ވަރަކަށް ސާފުވެދާނެކަމަށް. އެކަމް މި އަކުރުތައް ވަކިކުރަން އަދި އިތުރު އެހެން ގޮތެއް ސާ ތިކުދިންނަށް ބުނެދީފާނަން. މި ޝަމްސިއްޔާގެ އަކުރުތަކާ ޤަމަރިއްޔާގެ އަކުރުތައް ވަކިކުރާނެ ވަކި އެހެން ގަވާއިދެއް، ވަކި ފަސޭހަ ގޮތެއް ސާ ބުނެލަދީފާނަން. އެގޮތަކީ، ދުލުގެ ކުރި ބޭނުން ކުރެވޭ ހުރިހާ އަކުރެއް، އެ އަކުރެއް އަދާ ކުރާއިރު ދުލުގެ ކުރި ބޭނުން ކުރެވޭ، ނުވަތަ ލާމުގެ މަޚްރަޖާ ދުލުގެ ކުރި ގާތްވާ ކޮންމެ އަކުރެއް އެއީ ޝަމްސިއްޔާގެ އަކުރެއް. ދެން އައިސް ގަމަރިއްޔާގެ އަކުރު ދުލުގެ ކުރި އެއްގޮތަކަށް ބޭނުން ނުކުރެވޭނެ. ކުޑަކުޑަ މިސާލެއް ބަލަމާހި. ތާ، ދުލުގެ ކުރި ޖެހޭނެ. ލާމުގެ މަޚްރަޖުގަ ހަމަ ގާތްގަނޑަކަށް ޖެހެނީ. ސާ، ހަމަ ލާމުގެ މަޚްރަޖާ ކާރިވެގެން ވަނީ. ދުލުގެ ކުރި ތަނެއްގަ ޖެހޭ. އެހެން ވެއްޖިއްޔާމުން އެއީ ޝަމްސިއްޔާގެ އަކުރެއް. ދުލުގެ ކުރި ބޭނުން ކުރެވޭ އަދި ދުލުގެ ކުރި ލާމުގެ މަޚްރަޖާ ގާތްވެގެންވާ އަކުރުތައް އެއީ ޝަމްސިއްޔާގެ އަކުރުތައް. ގަމަރިއްޔާގެ އެއްވެސް އަކުރެއްގެ ދުލުގެ ކުރި ބޭނުން ނުކުރާނެ. މިސާލަކަށް ބާ، ދުލަކާ ބެހޭ އަކުރެއްވެސް ނޫން. ޢައިން، ޣައިން، ޚާ، ޙާ. މި އަކުރުތަކަކީ މި ދުލަކާ ބެހޭ އަކުރުތަކެއްވެސް ނޫން. އަނެއްކާ ދުލުގެ ކުރި އޮންނާނީ އޮތްތާނގަ. ދުލުގެ އަކުރު، މީގެ ތެރެއިން މި ދުލުގެ އަކުރަކަށް މިސާލަކަށް ޖީމް، މި ޤާފް، ކާފް، މި އަކުރުތަކުގަ ދުލުގެ ފަހަތް ބޭނުން ކުރާނީ، ދުލުގެ ކުރި ބޭނުން ނުކުރާ. އެހެންމަ، ދުލުގެ ކުރި ބޭނުން ކުރެވޭ، އަދި ދުލުގެ ކުރި ލާމާ ގާތްވެގެންވާ ހުރިހާ އަކުރެއް އެއީ ޝަމްސިއްޔާގެ އަކުރު، ދުލުގެ ކުރި ބޭނުން ނުކުރެވޭ ހުރިހާ އަކުރެއް އެއީ ގަމަރިއްޔާގެ އަކުރެއް. ސާ އުއްމީދު ކުރަނީ މިހާރު ތިކުދިންނަށް ވަރަށް ފަސޭހަކަމާއެކު މި ދެ އަކުރު ވަކިކޮށްލެވޭނެ ކަމަށް. ހިނގާ ފިލާވަޅާގެން ކުރިއަށް ދަމާ. އަހަރެމެންގެ ފިލާވަޅަކީ ލާމު ތަޢުރީފް އިދުޣާމު ކުރާ ގޮތްތައް. ލާމު ތަޢުރީފް، އަސްލު ލާމު ތަޢުރީފަށް އެބައާދޭ ދެ ޙުކުމެއް. އެއް ޙުކުމަކީ ލާމު ތަޢުރީފް އިދުޣާމު ކުރުން. އަނެއް ޙުކުމަކީ ލާމު ތަޢުރީފް އިޡްހާރު ކުރުން. މި ލާމަށް ލިބިގެންވާ ދެ ޙުކުމް. ދެން މިއަދު އަހަރެމެން ވާހަކަ މި ދައްކަނީ ލާމު ތަޢުރީފް އިދުޣާމު ކުރުމާ ބެހޭ ގޮތުން. މި ލާމު ތަޢުރީފް އިދުޣާމު ކުރަން ޖެހޭ ޙާލަތްތަކަށް ބަލަމާ ހިނގާ. ދެންމެ މި ބުނިހެން ލާމު ތަޢުރީފް ނުވަތަ މި އަލިފް ލާމް އަލްގެ ފަހަތަށް ޝަމްސިއްޔާގެ އަކުރުތަކުން ކުރެ އަކުރެއް އަތުވެއްޖިއްޔާ އެ ލާމު އިދުޣާމު ކޮށްގެންނޭ ކިޔަން ވާނީ. ދެން އިދުޣާމު މި ކުރަނީ ލާމު ތަޢުރީފާ ޝަމްސިއްޔާގެ އަކުރު އެއް އަކުރަކަށް ހަދާ އެއްކޮށްލައިގެން ކިޔާނީ. ދެން އެ ކިޔާގޮތްވެސް އަދި ފަހުން އިންޝާﷲ ސާ ތިކުދިންނަށް ބުނެދޭނެ. އެހެންމަ އިދުޣާމު ކުރުމަކީ ލާމު ތަޢުރީފާ އައްޝަމްސިއްޔާގެ އަކުރު އެއްކޮށްލައިގެން ކިޔުން. ދެން މިގޮތުން މި ކަލިމަތައް އަދާ ކުރެވޭނީ ވަޞްލީ ހަމްޒާ. މި ވަޞްލީ ހަމްޒާޔަކީ މި ލާމު ތަޢުރީފުގެ ކުރީގަ މި އޮންނަ އަލިފް. މިއަށް މި ކިޔަނީ ވަޞްލީ ހަމްޒާ. މި ވަޞްލީ ހަމްޒާގަ އޮތް އަބަފިލި. އަބަދުވެސް މިތާނގަ މި ލާމުގެ ކުރިއަށް އިތުރު ކުރެވޭ ވަޞްލީ ހަމްޒާގަ ޖެހެނީ އަބަދުވެސް އަބަފިލި. މި އަބަފިލިން ފެށިގެން ޝަމްސިއްޔާގެ އަކުރުގަ ތަޝްދީދު ޖެހިގެން އެއް އަޑަކުން ކިޔުން. އެ ލާމުގެ އަޑު އެއްގޮތަކަށްވެސް ފާޅު ނުކޮށް ކިޔުން. އެއީ އިދުޣާމު ކުރުމަކީ. ލާމު ތަޢުރީފު އިދުޣާމު ކުރަން ޖެހޭ ޙާލަތްތައް މުޞްޙަފުން ދަނެގަންނާނީ ކިހިނެއްތޯ؟ ލާމު ތަޢުރީފުގަ ސުކުން ލިޔެވިފައެއް ނުވާނެ. މިހާރު ތިކުދިންނަށް ފެންނާނެ މީގަވެސް މީތި އައްތަޢުރީފް. މީގަވެސް ލާމުގެ ސުކުނެއް ނެތް ލިޔެވިފަކަ. އެހެންވީމަ އޭގެ މާނަ ތާޔަކީ ޝަމްސިއްޔާގެ އަކުރެއް. އެހެންވީމަ މި އިދުޣާމު މި ކުރަނީ އައްތަޢުރީފް، ލާމުގެ އަޑެއް ނާދޭ. އެހެންވެ ސުކުން ލިޔެވިފައެއް ނޯންނާނެ މުޞްޙަފުގަވެސް. ލާމަށްފަހު އޮންނަ ޝަމްސިއްޔާގެ އަކުރުގަ އޮންނާނެ ތަޝްދީދު ޖެހިފަ. މީގަވެސް މިއޮތް ތަޢުރީފުގަ، އައްތަޢުރީފުގަ ތާގަ ތަޝްދީދު ޖެހިފަ އިން ގޮތަށް މުޞްޙަފުގަވެސް ލިޔެވިފަ އިންނާނީ މިގޮތަށް. އެހެން މިގޮތުން އިދުޣާމު ކުރަން ޖެހޭ ލާމަށް މި ކިޔަނީ، އިދުޣާމު ކުރާ ލާމަށް މި ކިޔަނީ ލާމު ޝަމްސިއްޔާއޭ. ހިނގަމާ ލާމު ތަޢުރީފު އިދުޣާމު ކުރަން ޖެހޭ މި ޝަމްސިއްޔާގެ އަކުރުތަކަށް މިސާލުތަކާ އެއްކޮށް ބަލާލަމާ ހިނގާ ދޯ. މިހިރި ޝަމްސިއްޔާގެ އަކުރުތައް މި ލިޔެވިފަ ހުންނަ ގޮތް، މުޞްޙަފުގަވެސް ލިޔެވިފަ ހުންނާނެ ގޮތް، މީ އަހަރެމެން ކިޔާ ގޮތް. ތާގަ މިއޮތީ އައްތައްވާބު، މީ ޝަމްސިއްޔާގެ އަކުރު. ދެން އެ ލިޔެވިފަ މި އޮންނަނީ އައްތައްވާބު. ދެން ކިޔާއިރުގަ ކިޔާ ގޮތް މިއޮތީ އެއްކަލަ އަލިފް ލާމް ނުކިޔާ މި ކިޔަނީ. އެހެންވީމަ އެއީ އިދުޣާމު ކުރުމަކީ. ހުވައްތައްވާބު، ހުވަ އަލް ތައްވާބު ނުކިޔާނެ. ހުވައްތައްވާބު. ސާ މިއޮތީ އައްސުމުނު، ފަލަހުންނައްސުމުނު ކިޔާ ގޮތް އެއޮތީ. ލިޔެވިފަ އޮންނަ ގޮތް، އައްދީން، އިންނައްދީނަ، އައްޒަހަބު، މިނައްޒަހަބި، ޣުލިބަތިއްރޫމް، غلبت الروم. މި ތިކުދިން ބަލާން މި ފަރާތުގަ އަލިފް ލާމް ލިޔެފަ އޮތަސް އިދުޣާމު ކުރީމަ މި ވާގޮތަކީ އަލިފް ލާމް ނުލާ މި ކިޔަނީ. އެހެންވީމަ އެއީ އިދުޣާމު ކުރުމަކީ. އިދުޣާމަކީ އެއްޗެއް އަނެކެއްޗެއްގެ ތެރެއަށް ވަދެގެން ދިޔުން. އެހެންމަ ލާމް މިއޮތީ ޝަމްސިއްޔާގެ އަކުރުގެ ތެރެއަށް ވަދެފަ. އެހެންވީމަ މިތާނގަ ލާމު ފާޅެއް ނުވާނެ، ފާޅުވާނީ ޝަމްސިއްޔާގެ އަކުރު. އެއީ އިދުޣާމަކީ. ދެން ބާކީ ހުރި އަކުރުތަކުގެ ތެރެއިން ޒާ، ސީން، ޝީން، ޞާދު، ޟާދު. آتوا الزكاة، من السماء، من الشاهدين، مع الصابرين، ولا الضالين. ތިކުދިން މިތާނގަވެސް ފާހަގަކޮށްލާނީ ލިޔެފަ އޮންނަ ގޮތާ އަހަރެމެން ކިޔާއިރު ކިޔާ ގޮތަށް މި ފާހަގަކޮށްލަން ޖެހެނީ. ކިޔާއިރުގަ ހަމަ އަލިފް ލާމް ނުލާ މި ކިޔަނީ. އެއީ ތިކުދިން ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ. ދެން އެންމެ ފަހު އަކުރުތައް މި ޡާ، ލާމް، ނޫން. من الظلمات، يغشي الليل، من الناس. މި އަކުރުތައް. އެހެންމަ ޝަމްސިއްޔާގެ ވެސް މި އޮންނަނީ ސާދާ އަކުރު، ޤަމަރިއްޔާގެ ވެސް މި އޮންނަނީ ސާދާ އަކުރު. އެހެންމަ ލާމު ތަޢުރީފު އިދުޣާމު ކުރަން ޖެހޭ ޙާލަތްތައް ތިކުދިންނަށް ރަނގަޅަށް ސާފުވެދާނެ ކަމަށް އުއްމީދު ކުރަން. ހިނގަމާ ދޯ، މި ފިލާވަޅު މިހާ ހިސާބަށް ނިމުމަކަށް މި އިދުޣާމު ކުރަން ޖެހޭ ޙާލަތްތައް މި ފިލާވަޅު ނިމުނު އިރުގަ ބަލަމާ ހިނގާ އަހަރެމެންނަށް މި ކިޔެވި އެއްޗެއް ޙާޞިލުވީ ކިހާވަރަކަށްތޯ ބަލަމާ ހިނގާ. އެހެންމަ ތިކުދިން ކޮށްދޭންވީ ކަމަކީ، ތިކުދިން ސާއެއް ބުނެލަދޭންވީ ލާމު ތަޢުރީފުގެ، މި ލާމު ތަޢުރީފަކީ ކޮބާކަން. އެއީ ތިކުދިން ބުނެލަދޭންވީ އެއްޗެއް. ކޮބާ ލާމު ތަޢުރީފަކީ؟ ރަނގަޅު. ލާމު ތަޢުރީފަކީ ކަލިމާގެ އަސްލު އަކުރުތަކުގެ ތެރެއިން ހިމެނިގެން ނުވާ، ކަލިމައިން އިތުރު ކުރެވޭ، ސުކުންވެގެންވާ ލާމެއް. ދެން އެ ލާމަކީ ޢަރަބި ނަން ޚާއްޞަ ކުރުމަށްޓަކާ އިތުރު ކުރެވޭ އަލިފް ލާމްގެ ލާމު. ދެން އެ ލާމު އޮންނާނެ އަބަދުވެސް ކިހިނެއްވެފަ؟ ސުކުންވެފަ. ދެން ލާމު ތަޢުރީފު އަދާކުރުމުގަ ކިތަން ޙާލަތެއް މި އޮންނަނީ؟ ބަރާބަރު. މާޝާﷲ. މި ލާމު ތަޢުރީފު އިދުޣާމު ކުރުމާ، ލާމު ތަޢުރީފު އިޡްހާރު ކުރުން. ދެން ލާމު ތަޢުރީފު އިދުޣާމު ކުރަން ޖެހޭ ޙާލަތްތަކަކީ ކޮބާ؟ މީ އަހަރެމެންގެ އެންމެ މުހިއްމު އެއް މަޤްޞަދު މިއޮތީ. ފިލާވަޅުގެ ދެވަނަ މަޤްޞަދު. ލާމު ތަޢުރީފު އިދުޣާމު ކުރަން ޖެހޭ ޙާލަތްތަކަކީ ކޮބާކަން އެނގުން. ކޮބާ އެ ޙާލަތްތަކަކީ؟ ކިތަން ޙާލަތު މި އޮންނަނީ ލާމު ތަޢުރީފު އިދުޣާމު ކުރަން ޖެހޭ ޙާލަތްތަކަކީ؟ ލާމު ތަޢުރީފު އަލްގެ ފަހަތަށް ޝަމްސިއްޔާގެ އަކުރެއް އައިއްސި ކަމަށް ވާ ނަމަ، ލާމު ތަޢުރީފު ޝަމްސިއްޔާގެ އަކުރަށް އިދުޣާމު ކުރަނީ. ލާމު ތަޢުރީފު އަލް، އެ ލާމް ޝަމްސިއްޔާގެ އަކުރުގެ ތެރެއަށް ވައްދާލައިގެން މި ކިޔަނީ. އެއީ އިދުޣާމު ކުރުމަކީ. މިއޮތީ ދެ އަކުރު އެއްކޮށްލައިގެން އެއް އަކުރެއްގެ ގޮތުގަ ޝަމްސިއްޔާގެ އަކުރުގަ ތަޝްދީދު ޖަހައިގެން ކިޔާނެ. އެހެންވީމަ މި މިއަދުގެ ފިލާވަޅު މިހާ ހިސާބަށް މިއޮތީ ނިމިފަ. ހިނގާ ކުޑަ މަސައްކަތެއް ކޮށްލަމާ. ކިހިނެއްވާނެހެން ހީވަނީ؟ މި މުޞްޙަފުން ދެނެގަންނާނެ ގޮތް ތިކުދިން ބުނެލަދީބަ. މުޞްޙަފުން ދެނެގަންނާނީ ލާމު ތަޢުރީފުގެ ލާމުގެ ސުކުނެއް ނޯންނާނެ. އެހެންނު؟ އެހެންވެ އިދުޣާމު ކުރަންޖެހޭ ލާމަށް ލާމް ޝަމްސިއްޔާގެ ނަން ދެވިފަވަނީ. މިއޮތީ ތިކުދިންގެ މަސައްކަތް. ތިކުދިން މި އާޔަތްތަކުގެ ތެރޭގަ ހުރި ލާމް ޝަމްސިއްޔާގެ އިދުޣާމު ކުރަންޖެހޭ ޙާލަތްތައް ބަޔާންކޮށްދޭންވީ، ފާހަގަކޮށްލަންވީ. މިހާރު މި ލާމު ތަޢުރީފު އެބަ އެނގޭ އަހަރެމެންނަށް އެއީ މިއޮތީ އަލިފް ލާމް. މި ގޮތަށް އިތުރު ކުރެވިފަ މި އަލިފް ލާމުގެ ތެރެއިން އެ ލާމް އެއީ ލާމު ތަޢުރީފު. ދެން މި ލާމު ތަޢުރީފު އިދުޣާމު ކުރެވެންޖެހޭ ޙާލަތްތައް މި އާޔަތްތަކުގެ ތެރެއިން ތިކުދިން ސާޔަށް ބަޔާންކޮށްލަދޭންވީ. ހިނގަމާ މަސައްކަތް ފަށަމާ. ކޮބާ ފުރަތަމަ މިތާނގަ އޮތް އިދުޣާމު ކުރެވޭ ފުރަތަމަ ޙާލަތަކީ ކޮބާ؟ ވަރަށް ރަނގަޅު. والصافات. މިތާނގަ ވާވުގެ އަބަފިލި ޞާދަށް ތަޝްދީދުކޮށްގެން މި ކިޔަނީ. ވާވުގެ އަބަފިލިން ޞާދު ތަޝްދީދުކޮށްގެން އަލިފް ލާމް ނުލާ، والصافات. والصافات ނުކިޔާނެ. އެއީ އުނދަގޫ ކަމެއް ހުންނާތީވެ. އަސްލު މި ގަވާއިދު ބައެއް ފަހަރު އަރަބި ބަހުގަ ހެދޭ ބައެއް ގަވާއިދުތަކަކީ އަރަބި އަކުރު ކިޔުމުގަ ފަސޭހައެއްގެ ގޮތުން ހެދޭ ގަވާއިދުތަކެއް. އެގޮތުން އެކަހަލަ ގަވާއިދެއް މިވެސް. والصافات. ކޮބާ ދެވަނަ ހާލަތަކީ؟ ވަރަށް ރަނގަޅު. فالزاجرات. ދެން ކޮބާ؟ فالتاليات. ވަރަށް ރަނގަޅު. ކޮބާ ދެން ބާކީ؟ އަދި ކިތަން ހާލަތު އެބައޮތް؟ رب السماوات. ވަރަށް ރަނގަޅު. ދެން ކޮބާ ދެން އޮތް ހާލަތަކީ؟ المشارق. ރަނގަޅުތަ؟ ބަރާބަރު. ރަނގަޅެއް ނޫން. ސަބަބަކީ ލާމުގައި އޮތީ ސުކުން ވެފަ. އެހެން ވެއްޖެއްޔާ ނުވާނެ މި އިދުޣާމަކަށް. ލާމު ތަޢުރީފު އިދުޣާމަކަށް ނުވާނެ. ޝަމްސިއްޔާގެ އަކުރެއް ނަމަ މި ލާމުގެ ސުކުނެއް ނޯންނާނެ. އެހެން މިތާނގަ ކޮބާ ރަނގަޅު ހާލަތެއް؟ ކޮބާ އިދުޣާމު ވެވޭ ހާލަތަކީ؟ ވަރަށް ރަނގަޅު. السماء. އެއީ އިދުޣާމު ވެވޭ ހާލަތު. إنا زينا السماء الدنيا. މިތާނގަ މި الدنيا މިވެސް ލާމު ތަޢުރީފު އިދުޣާމު ކުރެވޭ ހާލަތެއް. އެހެންމަ، މާޝާﷲ، ވަރަށް ރަނގަޅު ހުރިހާ ކުދިން. އުއްމީދު ކުރަނީ މިއަދުގެ ފިލާވަޅު ހުރިހާ ކުދިންނަށްވެސް ވަރަށް ރަނގަޅަށް އޮޅުން ފިލާފި ކަމަށް. ސާގެ ދުޢާއަކީ މާތް ﷲ ތިކުދިންގެ އުމުރުގަ ބަރަކާތް ލެއްވުން. އަދި ތިކުދިން އުނގެނޭ ޢިލްމަކީ ތިކުދިންނަށް ފާއިދާހުރި ޢިލްމެއްކަމުގަ ލެއްވުން. ދެން ތިކުދިންނަށް މިއަދުގެ ދުވަހުގެ މަސައްކަތެއްގެ ގޮތުގަ މި ދެނީ ތިކުދިންގެ ދަރިވަރުންގެ ފޮތުގެ ޞަފްޙާގެ 96ގެ ޙަރަކާތް 1. މީ ތިކުދިން ދެން ދުވަހަކަށް ނިންމާލަން ޖެހޭ މަސައްކަތް. ތިކުދިން މި މަސައްކަތް ގޭގަ ނިންމާނެ ކަމަށް ސާ އުއްމީދު ކުރަން. މިހާ ހިސާބަށް ސާގެ ފިލާވަޅު މި ނިމުނީ. ބާއްޖަވެރި ދުވަހަކަށް ހުރިހާ ދަރިވަރުންނަށް ވެސް އެދެމުން ސާ ވަކިވެލަން. السلام عليكم ورحمة الله وبركاته.